আসসালামু আলাইকুম হুজুর। এই! সুবহানাল্লাহ, সুবহান। হায় রে বেমার, বেমারে মনে অয় আমার লগে বন্ধু আলা করি লাইছে। ছাড়িয়া তো তার এবার ইচ্ছাও করে না। কিতা যে করতাম, ঘরো টেকা পয়সাও নাই, সোনা দানা যেতা আছলো, সারা শেষ করি লিছি বেচিয়া কি বেচিয়া। এলকু করার তার কুন্তা নাই, এক কাম করতাম। বুরুঙ্গার সুবি সাবর বায় যাইতাম গিয়া। গিয়া আবার দেখি, আনিয়া মনে অয় পড়াশোনা করাইলে মনে অয় বেমার তো ছাড়িয়া যাইতো পারে। যাই চাইন। দেখরায়নি পথর অবস্থা, অতাও ঠিক করবার এগু মানুষ নাই। ও, জবান আলী ভাই। ও। ওই, ভাই, আমি খুরদাবে খানা ছুটিলা। আর কইও না রে বা গরিব আলী ভাই, আমার পরিবারর লাগিয়া বেমারে এমন বন্ধু আলা করছে, ছাড়িয়া যাইতো চারও না, বুঝছো নি? ইতা দুখ কইবার জাগা পাইয়ার না। তে এখন করতায় কিতা? যে স্পিডে ছুটিছো, 15 মিনিটে মনে অয় ফুনাইত গিয়া পৌঁছি যিবা। অউ স্পিডে বুরুঙ্গার সুবি সাবর বাড়িত যাইমু গিয়া, অউ জারানে বাইকর চাবি, আটিয়া যাইয়ার গিয়া বাইকর আগে যাইমু, অউ স্পিডে যাইয়ার আমি। ওবা দেখো, বেটার স্পিডে আমার ধরিল না, কিন্তু আমি তো ওবা যাইতাম। হুর। হ্যাঁ, সুবহানাল্লাহ, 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 সুবহানাল্লাহ। আল্লাহ। কানো রে বা সেক্রেটারি? ও সেক্রেটারি, কানো রে বা? আইজ খাতা খুলিয়া দেখো চাইন, আমার কার বাড়ি দাওয়াত আছে, আইজ লিস্ট অগু তুরা দেখো চাইন, আমারে দেখিয়া হুনাও চাইন। আইজকু তো হুজুর ডিম। কিতা কস রে, কুন বেদিশা ডিম দি রে লেখাইলিলো রে? আমি তো ডিম খাই না, ডিম খাইলে অ্যালার্জি অই যায়, হ্যাঁ? ডিম না, আইজ অইলো শূন্য, খানি নাই কুনু ভাই। আইজ দাওয়াত নাই নি? না। দূর ও, আমি তো আর আশা করলাম দাওয়াত আছে। দূর, ডিম দিও বালা আছলো রে। ইস, আইজ নাই। হুন রে সেক্রেটারি, ইতা আমার লাগি ইয়ার্কি লাগাইছত নি? ও বাছা, বিয়ালকুর ভিতরে যুদিন দাওয়াত আয় না, তোর খবর আছে। আমি যাইয়ারগি ঘরেদি, বারে থাক, কেউ আইলে আমারে খবর দিস। আচ্ছা, আমার এখান কথা হুনছাইন। ঘরো দেখি তো বেমার আজার ইতা বারইয়া যার না। ঘরর প্রায় সারা মানুষও বেমার। তে জবান আলীরে দেখলাম যার হউ সুবি সাবর অনো। এনরে আনিয়া বুলে দাওয়াত খাওয়াইতো, কিতা করাইতো, ইতা করলে বেমার কমিবো নি, কিতা বুঝো? তুমি নু সুদখুর, তুমার বাড়িত আইয়া তাইন দাওয়াত খাইবা নি? তাইন সুদখুরর বাড়িত দাওয়াত খাইন না নি? তাইন তো সুদখুরর বাড়িত দাওয়াত খাইন না। তে কিতা করা? এখন তুই তো যাইতে গিয়া বেঙ্গলোর। অয়। তোর তো আইজকু লাস্ট দেখা। তে চল, তোরে তো আগুয়াই দিয়া গিয়া। আচ্ছা, চলো। দেখা যাইবো বাদে, হ্যাঁ? সুবি সাবরে বাড়িত গিয়া পাইয়ার নি কিতা নি? অউ তো দেখি সেক্রেটারি বেটা বওয়াত আছে। ও সেক্রেটারি। আসসালামু আলাইকুম সেক্রেটারি সাব। সুবি সাব ঘরো আছইন নি? সালাম। সুবি সাব ঘরো আছইন নি? আসসালাম, যাইও না, যাইও না, যাইও না। অনো উবা, আমি যাইয়ার। No, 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 no. হুজুর, হুজুর, উঠো, উঠো, উঠো। কিতা অইছে রে? দাওয়াত লইয়া মানুষ আইছো। দাওয়াত লইয়া মানুষ আইছো নি রে মা? তো কি পাঞ্জাবি কানো রে? লাঠি কানো রে? তসবি কানো রে? মানু উবা করি রাখিস, আমি রেডি অই। আচ্ছা। মানু যা গিয়া উবা করি রাখিস, আমি ড্রেস লাগে রেডি করি, সারা তা ছিতরাইল। আইছইন নি? উবা করি রাখ। আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। ও সেক্রেটারি কানো রে? ওবায় রে সেক্রেটারি, ওবায় আয়, ওবায় আয়। ওবায় আয়, ওবাদি আয়। মানু গিয়া ফাটাই দে, যা, এসে যা। যা, সুবহানাল্লাহ, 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 সুবহানাল্লাহ। আসসালামু আলাইকুম হুজুর। এই, কি করে? সুবহানাল্লাহ, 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 সুবহানাল্লাহ। ডরাও কি? ওয়ালাইকুম আসসালাম। বও, ডরাও কি? আমার ধিয়ান ভাঙ্গিছে, বুঝছো নি? বও, কিতা অইছে? কও। যে দৌড় দিলা ডরাইয়া, কিতা অইছে? যে আসমান আর জমিনে চিক দিছো, তে ডরাইমু না নি তে? আমি ধিয়ানো আছলাম, একজনর লাগি মুলাকাত অইছে, আমি কই মনে কয় এইন আইছো, এর লাগি একটা ঝিটকি দিছি, বুঝছো নি? ইতা বাদ দেও হুজুর, কইয়ার বড় দুঃখে আইছি তুমার বাড়িত, বুঝছো নি? বাড়িত এমন বেমার আজার আইয়া হামাইছে, বেমারে একার বন্ধু আলা করি লাইছে, বুঝছো নি? বারইয়া যাইতো চার না। কত দোয়াই দারু করলাম, মুল্লাকি করলাম, কুন্তা ধরা দের না, বুঝছো নি? তে তে অখান মনো করি আইলাম যে আজকু জোহরর বাদে আমার বাড়িত তুমার দাওয়াত, আইতে পারবা নি, কিতা কইন? ইনশাআল্লাহ। ইনশাআল্লাহ তো কই দিছি। হুনছি তুমি তো সুদ খাও, তুমার বাড়িত তো দাওয়াত খাওয়া ইতা হারাম, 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 এবারে দশকের হারাম। হুজুর, আপনে ইতা কুন্তা চিন্তা করবা না। আপনারার লাগিয়া বালাউ জিনিস রাখছি। আমার বাড়িত পাঁচটা গুয়ার গাছ আছে, বুঝছইন নি? অউ গুয়া গাছর গুয়াগুন বেচি আমি কিছু পয়সা থইছি, মানে মেসাব অকলরে খাওয়াইবার লাগিয়া। অগুন হালালর টেকা আছে, অগুন দি আপনারারে খাওয়াইমু। কিতা কইন আপনে? বুঝছি, তে গিয়া খাওয়া যাইবো। সেক্রেটারি, টাইম আর কুনবেলা যাওয়া তা নোট করিয়া লেখিয়া রাখো। আচ্ছা। কটার সময় যাইতাম? অইবো, ইনশাআল্লাহ, এখন অইবো। তে হুজুর, আমি যাইতাম কি পারি? যাও, যাও, যাও। যাও, অইবো। আচ্ছা। টাইম অগুন লেখাইয়া যাইও। আচ্ছা, কটার সময় যাইতাম? অইবো, আমি সেক্রেটারির খাতাত লেখাইয়া যাই। খাতাত লেখিলাও, সেক্রেটারি, যাও। বড় বেমুরত সেক্রেটারি রে, বওয়া থাকি তুলিলে, তোর কুনু মুরত উরত নাই নি রে? সময় তো অইগেলো, আবার দেখি সুবি সাব আইন না, কিতা অইলো? অত সময় তো 10 মিনিট লেট অইয়া আছে, অত সময় তো আইবার কথা। ও দেখিয়ার, ও আইতরা, আইতরা, আইতরা। খানিও তো প্রায় রেডি অইগেছে, তারা আইছইন, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি অয়। আইন, আইন, ঘরো দে। আইলাম। আইন, ঘরো দে। হুজুর, কিচ্ছু মনো করবা না, এমন কিচ্ছু খাওয়াইতাম পারছি না আপনারে, বুঝছইন নি? কিতা কও? ডিম, মাংস, মাছ সবতা দিয়া খাওয়াইলায়। কিতার লাগি মিছা খান মাত খান্তা মাছ? জি না হুজুর, মিছা মাত না। চাইলাম আরো অনেক কিছু খাওয়াইতাম, পারছি না আপনারে খাওয়াইতাম। আচ্ছা, আচ্ছা। কিচ্ছু মনো করি না, টেকা 2000 আছে, অগুন নেউক্কা, কিচ্ছু খাইবা আপনে। মাশাআল্লাহ, মাশাআল্লাহ। আর যখন না, কিচ্ছু মনো করে না, তে আমার দাদা দাদির লাগিয়া একটা তোরা জিয়ারত করি দিতা পারবা নি আপনে? পারমু, পারমু। চলো। জিয়ারত করি দিমু। হুজুর, ও বা আমরার কবরস্থান, ও তো। কোনখানো? ওই মনো। ও, পড়াশোনা করো। আল্লাহুম্মা আমিন। বেটার 6 কিয়ার জমিন, টাকার স্বার্থেও বেটায় 5 কিয়ার গুয়া বেচিয়া দাওয়াত খাওয়াইছইন, আয় আল্লাহ। তারা দাদা দাদির কবরস্থানো জন্নতর বাগান বানাই দেও। আয় আল্লাহ, এ উছিলায় আয় আল্লাহ, তারারে বেহেস্ত নসিব করি দেও। আমিন। আয় আল্লাহ, তারার গুনাগানা সব মাফ করি দেও। আমিন। আল্লাহুম্মা আমিন। আয় আল্লাহ, সব কিছু বেটার হারাম অইগেছে। আয় আল্লাহ, তিন গাছ গুয়া, পাঁচ গাছ গুয়া বেচিয়া খাওয়াইছে। আয় আল্লাহ, আয় আল্লাহ, বেটারেও মাফ করি দেও। আমিন, আমিন, আমিন। তে হুজুর, তে যাউক্কা তে আপনারা নানি, আর আমরার লাগি দোয়া করিও। ও, তোমার তানর লাগি তো সবসময় আমরা দোয়া করি আর। ও বাচ্চাও। হ্যাঁ। খালি হুজুর অকলরে দাওয়াত খাওয়াইলে অইতো না, নমাজ কালাম পড়িও। জি, জি। বালা অইয়া চলিও। জি। সুদ উদ ইতা খাইও না, ইতা বালা না, বুঝছো নি? জি, না, আর খাইতাম না। হুজুর অকলরে দাওয়াত খাওয়াইলে চলতো না। জি, আচ্ছা। বুঝছো? যাই কি? ঠিক আছে, যাইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। সেক্রেটারি, হ্যাঁ? খানি তো খুব টানাইয়া খাইলাম রে। গ্যাসর ট্যাবলেট উরে বাড়িত আছে নি? আছে। আছে নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সেক্রেটারি সাহেব আর সুবি সাহেব, আপনারা দুজন এখন ই উদানে মাদানে কইত থাকিয়ারা? ও বাচ্চাও গরিব আলী মামু, ও জবান আলীর বাড়িত দাওয়াত খাইয়া, জিয়ারত করিয়া, বুঝছো নি? ও টেকা 2000 দিছে, অগুন লইয়া বাড়ি মুখা রুয়ানা দিলাম, বুঝছো নি মামু? বেশ বালা অইছে, আমিও আপনারে বুঝি বুঝি খুজাইয়া আমার বাড়িত নিয়া এক কামড় ভাত খাওয়াইতাম। তে পাইলিছি যুদি, তে আইউক্কা আমার বাড়ি বায়, এক কামড় খাইয়া আর বাড়ি মুখা রওয়ানা দিলাইবায়। তোর বাড়িত খাওয়া যাইতো না, তুই এক নম্বর সুদুড়ি। তোর বাড়ির সারাটাও হারাম, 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 আসুদুল হারাম। আচ্ছা, আমারে এখান কথা কও চাই। ও হগুর বাড়িত যেন জবান আলীর বাড়ির ডিঙ্গা ফুলাইয়া খাইয়া আইলা যেন, হিগু তো আমার থাকি বড় সুদুড়ি, আর বড় হারাম খাইয়া আইলায়। হগুর বাড়িত খাওয়া মানে আর আমার বাড়িত খাওয়া মানে না, ইতা একটা মাত মাতিলায় নি? ও বেটা মামু, এগু যদি চুরঝুড়ি অয়, এগুর বাড়ি পাঁচ ছয়টা গুয়া গাছ আছে, তার বাপর আতর লাগাইল। অগুন্তর গুয়া বেচি আমরারে খাওয়াইছে, বুঝছত নি? অউ খাইয়া আইলাম তার বাড়ি দাওয়াত। গুয়া বেচি খাওয়াইলে যাইস। এগুন তো হক হালালি রে বেটা, এর লাগি তো খাইলাম। আমি আগে তার লাগি মাতিয়াও তো গেলাম, এর লাগি খাইয়াও আইলাম। আচ্ছা হুজুর, আমার বাড়িত তো একটা গাছ আছে, অগুর পাতা বেচিয়া দাওয়াত খাওয়াইলে খাওয়া যাইজ অইবো নি? হক হালালি গাছ তাহলে তো যাইজ। হক হালালি, পয়সা দিয়া নিয়া রইছি। তে তো যাইজ অইবো। তে তো খাইলিতায় অগু, বেচিয়া খাওয়াইলিতাম। আচ্ছা, ঠিক আছে। কিওর গাছ? এগু তো গাঞ্জার গাছ। আউযুবিল্লাহি মিন জালিক। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। কিতা অইছে? তুই গাঞ্জা বেচি আমারে খাওয়াইলিতে নি কথা ও? এগু তো পয়সা দিয়া লইয়া আনিয়া রইছি। পয়সা দিয়া আনলে কিতা অইলো? এগু তো হারাম রে। গাঞ্জা তো হারাম। হারাম নি এগু? অয়। তে বেগুর বাড়িত খাইয়া আইছো যে। হ্যাঁ। ই গুয়ার গাছ যেগুন যেন, ইগুন তো হালাল। আর যে রইছে হারামর উপরে, মাটি ইখান তো তার হারামি টেকা দি লইছে। ইখান তো তার বাপর ভিটা কইলো। ও তো সুদর টেকা দি লইছে না নি? আর হারামর উপরে রইলিছে হালাল, তে এগে টানিলো কিতা তলেদি? কিতা টানিলো? হারামর উপরে হালাল গাছ রইছে, তে জড়ে কিতা টানিলো? হারাম টানিলো না নি? হারামর উপরে যুদি হালাল গাছ লাগাই দিছে, ইগে তো হারাম রস টানিলিছে রে। ঠিক আছে তোর মা। ইনো শেষ অয় না। ইগুর তসলা হারাম, বাটি হারাম, ডাইল হারাম, তেল হারাম, পিয়াজ হারাম, লবণ হারাম, মরিচ হারাম, কলস হারাম, হাবুতা হারাম। তুরা দম ল, শ্বাস ল তুরা, বুঝছত নি? তুরা দম ল। লইছি, আরো অনেক কিছু আছে হারাম, কইবার কাম নাই। অউ যে টেকা যেগুন আনছো, অগুনও হারাম। ই টেকা আনছি যেন, এগুনতর উপরে লেখা আছে নি হারাম, কছান? হ্যাঁ, কই দিলে যেন অগুন হারাম, এগুনতর উপরে লেখা আছে নি? হ্যাঁ, অগুনও হারাম বানাই দিলে কছান, খাইয়া কাম পারে না। হুনো আমার এখান কথা, গুর মাঝে লেখা থাকে নি গু? গুর মাঝে কানো লেখা রইতো গু? লেখা থাকে না তো? হারাম। গু লেখা থাকে না তো? না। তো গু খাইলিতায় নি? গু খাইতে কি, গু তো হারাম। চেষ্টা করো তুমাতানর, বুঝছো নি? যাই আর কি। শেষ পর্যন্ত হারাম খাওয়াইয়া লগ ছাড়িলা। সুদখুর অকলে নয়া এক আইন বার করছইন। গুয়া গাছ আর নাইকল গাছ হগু লাগাইয়া মেছা অকল দাওয়াত খাওয়াইলিলা, বুঝছো নি? তুমি এক কাম করবায়, আর যে দাওয়াত লইয়া আইবো, বালা করি ডিটেল লেখবায়, জুয়াখুর নি, মদুড়ি নি, গাঞ্জুড়ি নি, সব ডিটেল লেখবায়। ইতার গাঞ্জুড়ি, মদখুড়ি ইতার দাওয়াত রাখবায় না, বুঝছো নি? জি। বালা মাইনষর দাওয়াত রাখবায়। ইতার ফরেজগারি আর কুকুরর ফরেজগারি সমান অইগেছে। জি। চলো আমরা যাইগি, আও।